오늘은 만두 만드는 날이에요 오늘 무슨 만두 만드는거야? 맥킹 마트에 고기 만두 새우도 넣고 아, 홍콩 스타일 만두 거기, we're making dumplings 만두 이거 지금 따로 홍콩 스타일 만두 아, 김치에 샀어요! 김치 넣을래? 잠깐만요 와, 생그레야, 이삭네야 김치야? 와, 흰 이삭네 네? 맛있겠다 이거는 진짜 새우요 40년 열린 경공이에요 나 20년 새우도, 우리 새우도 만두에서 넣을거야 왠지? 오, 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 오 오, 오, 오 오, 오, 오 오, 오 오, 오, 오 오, 오 오, 오 오, 오 오 오 오 여기에서 넣어줘요 이렇게 봐야해요 이거는 아까 봤어요 이거는 꿀 소스 넣고 소금 넣고 술탕 넣고 약간 넣고 그래야 더 넣어주고 물 넣고 일단 넣을거에요 넣고 다음은 정말 맛있어 오늘 너무 많이 넣어주고 오늘 너무 많이 넣어주고 오늘 너무 많이 넣어주고 오늘 너무 많이 넣어주고 넣어주고 한입만 원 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 아! 호두 그리고 간상 이건 secret recipe 한입만 원 한입만 원 엄청 어묵 오이 테스팅해야 됐다고 뭔가 짜는 거 안 짜는 거 테스팅해야 됐다고네 씨미 어 내 김치 여기 있네 이런 거 여기 김치 넣었어? 아 이거 샀어 막김치 싱고배와 다시마로 깔끔한 게 맛있네 다시마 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 순이로만 해도 순이로 먹는 거 알아요 난 무조건 젓가락으로 어떻게 순이로 그냥 다육스럽게 먹고 먹어요? 나보다 한국인이네요? 너무 순이네 내 스타일 아니야 어? 어? 이건 술탄 좀 넣었고 맛있게 진짜 징고 징겹디 징겹디 술탄 넣었고? 어 아니 따디 안놔 그냥 너무 써요 무사 나도 나도 너무 조금네 진짜 맛있게 먹을때 신선한다고 아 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 김지도 뜨거워 김지 토기만두 괜찮아요? looks good 조금만 더 소금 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 한국어로 잘 만두 소금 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 만두 고기 소금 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 그리고 이건 우리가 쥬쥬한 것 같아요 выглядит 맛있다 그냥 늦은 안 담아 요리는 너무 좋지 않나? 너무 좋지? 더 좋지? 엄마한테 너무 좋지? 너무 좋지? 엄마가 어떻게 입을 할 수 있나요? 한국에서 입을 할 수 있나요? 할머니가 입을 할 수 있나요? 입을 할 수 있나요? 못하겠지? 시상 시상하니 이쁨는.. 아내가 좋아해요 항상 저한테 저한테 이거 ㅎㅎㅎㅎㅎㅎㅎㅎ 우리 아직도 이리 많네 이런요? 한 번 더 한 번 더 4 핫 와우, 이거 정말 좋아요 2개 더 넣을 수 있어요 2개 더 넣은 양은 1개 더 넣은 양은 1개 더 넣은 양은 좀 더 김치 엄마가 뭔가 조금만 남아서 김치 녹잖아요 그리고 김치 좀 더 넣어서 4개 만들었어 원래는 하나만 드는데 근데 4개 만들었어 지금 뭘 그고 있을지? 너무 추워 예이 베이징 맛있겠다 이게 진짜 많네 잠시 후 아 이거 내껀지? 어 이거다 맛있겠다 이 아침 많이 오고 왔어 너무 맛있어 너무 맛있어 너무 맛있어 와우 진짜 맛있어 맛있어 음 맛있어 오케이 I'll try green tea 고구마 접시 없어 이렇게 restaurants 꽤 땀 텄라 monte 떡 Not 넌 시도해, 한개에? 흫해! 한개에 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 한개 lacking 집 입 입을 벗어버려 잘자용 yep 요즘 일어나서 나의 너무 심하다는 것 같아요 웃음 아니 가자용 음... 아빠, 내가 찍은 사진을 찍어. 왜 이렇게 말해? 왜 이렇게 말해? 이거 왜 이렇게 말해? 말해? 말해! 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 너 정말 싫어해! 너 정말 싫어해! 너 정말 싫어해!